เห็นบ่ คันเฮาได้พิจารณาอีหลีอีหลอนี่ จากทานมาสู่ศีลมาสู่ภาวนา ความเมตตาหวังดีต่อกันมันสิเกิด จริงๆ การสร้างบุญ การเฮ็ดบุญมันมีรายละเอียดหลายโยม ตั้งแต่การให้ทานซื่อๆ เนี่ย ทานอย่างเดียวนี่ น้ำขวดเดียว ข้าวปั้นเดียว ผักเส้นเดียวก็ตาม บุญต่างกัน อยู่ที่เจตนา คันให้ด้วยความศรัทธา เชื่อในคำสอนของพระพุทธเจ้า บาปมีบุญมี ชาติหน้าชาติก่อนมี เชื่อมั่นใจจั่งซั้นเนี่ย เวลาผลบุญมันออกหมากออกผล เฮาสิเป็นคนรวย รวยพร้อม งามพร้อม ปัจจุบันก็จิตใจร่ำรวยบุญ กิริยามารยาทก็งดงาม งามภายนอก งามภายใน งามภายใน ส่งไปสู่ภายนอก เกิดชาติใหม่ภพใหม่ งามพร้อม รวยพร้อม นี่คันให้ทานโดยศรัทธา